내일은 진짜 바꿔. 내일은 진짜 바꿔. 내일은 꼭 바꿔. 알았지? 내일은 진짜 바꿔. 알았지? 하이퍼리얼리즘. 내일은 진짜 바꿔. 알았지? 내일은 진짜 바꿔. 알았지? 내일은 꼭 바꿔. 알았지? 내일은 진짜 바꿔. 알았지, 당신? 내일은 꼭 바꿔라, 당신. 알았지? 내일은 꼭 바꿔. 알았지, 당신? 내일은 진짜 바꿔. 알았지, 당신? 친구? 친구 같은 소리 하네. 그런 놈들이 무슨 친구야? 친구? 친구 같은 소리 하네. 그런 놈들이 무슨 친구야? 친구? 친구 같은 소리 하네. 그런 놈들이 무슨 친구야? 친구? 와, 친구 같은 소리 하고 있네. 그런 놈들이 무슨 친구야? 내일은 꼭 바꿔. 알았지? 내일은 진짜 바꿔. 알았지? 친구? 친구 같은 소리 하고 있네. 그런 놈들이 무슨 친구야? 친구? 아이고, 친구 같은 소리 하고 있네. 그런 놈들이 무슨 친구야? 친구? 그런 놈들이 무슨 친구야? 친구 같은 소리 하고 있네. 친구? 친구 같은 소리 하고 있네. 그런 놈들이 무슨 친구야? 친구? 친구 같은 소리 하고 있네요. 그런 놈들이 무슨 친구야? 아니, 무슨 친구가 그래? 아니, 무슨 친구가 그래? 친구 같은 소리 하고 있네. 그런 놈들이 무슨 친구야? 아니, 무슨 친구가 그래? 친구 같은 소리 하고 있네. 아니, 무슨 친구가 그래? 친구 같은 소리 하고 있네. 그런 놈들이 무슨 친구야? 그런 놈들이 무슨 친구야? 아니, 무슨 친구가 그래? 아니, 무슨 친구가 그래? 아니, 무슨 친구가 그래? 답답함에 한숨을 내쉬고 앉아서 서 있다가 앉으면서 무슨 친구들이 그래? 아니, 무슨 친구가 그래? 당신 친구들은 다 왜 그러냐? 아니, 무슨 친구가 그래? 당신 친구들은 다 왜 그러냐? 아니, 무슨 친구가 그래? 당신 친구들은 왜 그러냐? 아니, 무슨 친구가 그래? 당신 친구들은 왜 그러냐? 우리 돈벼락 맞았다는 소리 듣고 다들 손 벌릴 생각이나 하고, 우리 돈벼락 맞았다는 얘기 듣고 다들 손 벌릴 생각들이나 하고, 우리 돈벼락 맞았다는 소리 듣고 다들 손 벌릴 생각이나 하고. 무슨 친구가 그래? 당신 친구들은 다 왜 그러냐? 아니, 무슨 친구들이 그래? 아니, 무슨 친구들이 그래? 당신 친구들은 왜 그러냐? 우리 돈벼락 맞았다는 소식 듣고 다들 손 벌릴 생각들이나 하고, 우리 돈벼락 맞았다는 소문 듣고 다들 손 벌릴 생각이나 하고. 아니, 무슨 친구들이 그래? 아니, 무슨 친구들이 그래? 당신 친구들은 왜 그러냐? 우리 돈벼락 맞았다는 소식 듣고 다들 손 벌릴 생각들이나 하고. 무슨 친구가 그래? 당신 친구들은 다 왜 그러냐? 우리 돈벼락 맞았다는 소식 듣고 다들 손 벌릴 생각들이나 하고, 다들 손 벌릴 생각이나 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 하고.
다들 손 벌릴 생각이 나고, 다들 손 벌릴 생각이 나고, 우리 돈벼락 맞았다는 소문에 다들 손 벌릴 생각이 나고. 아니 무슨 친구가 그래? 당신 친구들은 다 왜 그러냐? 아니 무슨 친구가 그래? 당신 친구들은 다 왜 그러냐? 아니 무슨 친구가 그래? 당신 친구들은 다 왜 그러냐? 당신 친구들은 다 왜 그러냐? 아니 무슨 친구들이 그래? 당신 친구들은 다 왜 그러냐? 우리 돈벼락 맞았다는 소문에 다들 손 벌릴 생각이나 하고, 다들 손 벌릴 생각이나 하고, 우리 돈벼락 맞았다는 소문 듣고, 우리 돈벼락 맞았다는 소문 듣고 다들 손 벌릴 생각이나 하고, 우리 돈벼락 맞았다는 소문 듣고 다들 손 벌릴 생각이 나고. 아니 무슨 친구가 그래? 아니 무슨 친구가 그래? 당신 친구들은 다 왜 그러냐? 우리 돈벼락 맞았다는 소문 듣고 다들 손 벌릴 생각이 나고, 다들 손 벌릴 생각이 나고, 우리 돈벼락 맞았다는 소문 듣고 다들 손 벌릴 생각이 나고, 연탄 한 장 없어서 애들 냉골에 재울 때는 연락 한 통 없더니, 연탄 한 장 없어서 애들 냉골에 재울 때는 연락 한 통 없더니, 연탄 한 장 없어서 애들 냉골에 재울 때는 연락 한 통 없더니. 우리 돈벼락 맞았다는 소문 듣고 다들 손 벌릴 생각이 나고, 우리 돈벼락 맞았다는 소문 듣고 다들 손 벌릴 생각이 나고, 연탄 한 장 없어서 애들 냉골에 재울 땐 연락 한 통 없더니, 연탄 한 장 없어서 애들 냉골에 재울 땐 연락 한 통 없더니, 연탄 한 장 없어서 애들 냉골에 재울 땐 연락 한 통도 없더니. 연탄 한 장 없어서 연탄 한 장 없어서 애들 냉골에 재울 땐 연락 한 통도 없더니, 연탄 한 장 없어서 애들 냉골에 재울 땐 연락 한 통 없더니, 연탄 한 장 없어서 애들 냉골에 재울 땐 연락 한 통도 없더니, 연탄 한 장 없어서 애들 냉골에 재울 땐 연락 한 통 없더니. 연락 한 통 없더니. 아휴, 연락 한 통 없더니. 우리 돈벼락 맞았다는 소문 듣고 다들 손 벌릴 생각만 하냐? 생각이나 하고, 우리 돈벼락 맞았다는 소문 듣고 다들 손 벌릴 생각이나 하고, 우리 돈벼락 맞았다는 소문 듣고 다들 손 벌릴 생각이나 하고, 연탄 한 장 없어서 애들 냉방에 재울 때는, 냉골에 재울 때는, 연탄 한 장 없어서 애들 냉골에 재울 때는 다들 연락 한 통 없더니. 어이씨, 연락 한 통 없더니. 우리 돈벼락 맞았다는 소문 듣고 다들 손 벌릴 생각만 하고, 연탄 한 장 없어서 애들 냉골에 재울 땐 연락 한 통 없더니. 연락 한 통 없더니. 근데 연탄 한 장 살 돈 없어서 애들 냉골에 재울 땐 연락 한 통 없더니. 근데 연탄 한 장 없어서 애들 냉골에 재울 때는 연락 한 통 없더니. 연락 한 통 없더니. 근데 그때 그 친구는 뭐 해? 근데 그때 그 친구는 뭐 해? 근데 그때 그 친구는 뭐 해? 그 외에 정한이 요만할 때, 약살돈도 없어가지고 여기저기 돈 끌어다닐 때, 그 왜 정한이 요만할 때, 그 오랜 요만할 때 약살돈도 없어가지고, 정한이 어릴 때, 요만할 때가 뭐야? 어릴 때로 바꾸자. 어릴 때. 그 왜 정한이 어릴 때 약살돈도 없어가지고 여기저기 돈 끌어다닐 때, 연탄 한 장 없어가지고 애들
냉고리 채울 때는 연락 한 통 없더니. 근데 그때 그 친구는 뭐 해? 그 왜 정한이 어릴 때 약살돈도 없어가지고 여기저기 돈 끌어다닐 때, 아 왜 당신 고향 친구 있잖아, 서울 같이 올라온 친구. 근데 그때 그 친구는 뭐 해? 근데 그때 그 친구는 뭐 해? 근데 그 친구는 뭐 해? 근데 그때 그 친구는 뭐 해? 왜 그 정환이 어릴 때 약살돈도 없어가지고 여기저기 돈 끌어다닐 때, 왜 왜 그때 정환이 어릴 때 약살돈도 없어가지고 여기저기 돈 끌어다닐 때, 왜 그때 정환이 어릴 때 약살돈도 없어가지고 여기저기 돈 끌어다닐 때, 왜 정환이 어릴 때 약살돈도 없어가지고 여기저기 돈 끌어다닐 때, 아 왜 당신 고향 친구 있잖아, 아 왜 당신 고향 친구 있잖아, 아이 당신 고향 친구 있잖아, 아, 왜 정환이 어릴 때 약살돈도 없어가지고 여기저기 끌어다닐 때, 아이 왜 당신 고향 친구 있잖아. 근데 그 친구는 뭐 해? 그 왜 정환이 어릴 때 약살돈도 없어가지고 여기저기 돈 끌어다닐 때, 아 왜 당신 고향 친구 있잖아. 서울 같이 올라온 친구. 서울 같이 올라온 친구. 아 왜 당신 고향 친구 있잖아. 서울 같이 올라온 친구. 아니 왜 당신 고향 친구 있잖아. 서울 같이 올라온 친구. 아니, 당신 고향 친구 있잖아. 서울 같이 올라온 친구. 그때 갑자기 찾아와가지고 당신하고 소주 한잔 했나? 그때 갑자기 찾아와가지고 당신하고 소주 한잔 했나? 그때 갑자기 찾아와가지고 당신하고 소주 한잔 했나? 아 왜 당신 고향 친구 있잖아. 서울 같이 올라온 친구. 아 왜 당신 고향 친구 있잖아. 서울 같이 올라온 친구. 그때 갑자기 찾아와가지고 당신하고 소주 한잔 했나? 그때 갑자기 찾아와가지고 당신하고 소주 한잔 했나? 어휴, 참 눈치도 없는 사람이다 했지. 아휴, 참 눈치도 없는 사람이다 했지. 아유, 참 눈치도 없는 사람이다 했지. 아유, 참 눈치도 없는 사람이다 했지. 아유, 참 눈치도 없는 사람이다 했지. 없는 살림에 손님이 웬 말이냐 그랬는데, 없는 살림에 손님이 웬 말이야 그랬는데, 없는 살림에 손님이 웬 말이야 아휴 그랬는데, 없는 살림에 손님이 웬 말이야 그랬는데, 아휴 없는 살림에 손님이 웬 말이야 그랬는데, 아휴 참 눈치도 없는 사람이다. 아유 참 눈치도 없는 사람이다 했지. 없는 살림에 손님이 웬 말이야. 그렇게 생각했는데 없는 살림에 손님이 웬 말이야 그랬는데, 그때 갑자기 찾아와가지고 당신하고 소주 한잔 했나? 아유 참 눈치도 없는 사람이다. 없는 살림에 손님이 웬 말이야. 아유 참 눈치도 없는 사람이다. 없는 살림에 손님. 아유 참 눈치도 없는 사람이다. 없는 살림에 손님이 웬 말이야. 아유 그랬는데, 없는 삶에 손님이 웬 말이야 그랬는데, 그 친구가 그때 갑자기 찾아와가지고 당신하고 소주 한잔 했나? 아유 참 눈치도 없는 사람이다. 없는 살림에 손님이 웬 말이야. 뭐 그랬는데, 그랬는데 그 친구가 가면서 정환이 만난 거 사주이소. 그랬는데 그 친구가 가면서 정환이 만난 거 사주이소.
그러면서 5만 원을 주고 가더라. 그랬는데 그 친구가 가면서 정한이 만난 거 사주있어. 그러면서 5만 원을 주고 가더라. 그때 갑자기 찾아와가지고 당신하고 소주 한잔 했나? 그때 갑자기 찾아와가지고 당신하고 소주 한잔 했나? 아휴, 참 눈치도 없는 사람이다. 없는 살림에 손님이 웬 말이야. 그랬는데 그 사람이 가면서 정환이 만난 거 사주이소 그러면서 5만 원을 주고 가는 거야. 5만 원을 주고 가더라. 5만 원을 주고 가더라. 그때 갑자기 찾아와가지고 당신하고 소주 한 잔을 했나? 그때 갑자기 찾아와가지고 당신하고 소주 한 잔을 했나? 소주 한 잔 했나? 어휴, 참 눈치도 없는 사람이다. 없는 살림에 손님이 웬 말이야. 웬 말이야? 그랬는데 그 사람이 가면서 그 친구가 가면서 정환이 만난 거 사주이소 이러면서 5만 원을 주고 가는 거야. 주고 가더라. 5만 원을 주고 가더라. 자기도 하루 벌어 하루 먹고 살면서 참 그때 5만 원이면 아휴 자기도 하루 벌고 하루 벌어 하루 먹고 살면서 참 아휴 자기도 하루 벌어 하루 먹고 살면서 참 자기도 하루 벌어 하루 먹고 살면서 참 자기도 하루 벌어 하루 먹고 살면서 참 그때 5만 원이면 아휴 자기도 하루 벌어 하루 먹고 살면서 참 그때 5만 원이면 그때 5만 원이면 아이고 그때 그 친구가 내 눈에 하나님 같더라. 구세주. 그때 5만 원이면 그때 5만 원이면 그때 나는 그 친구가 내 눈엔 아이고 그때 그 친구가 내 눈엔 하나님 같더라. 그때 그 친구가 내 눈엔 하나님 같더라. 그때 그 친구가 내 눈엔 하나님 같더라. 구세주. 그때 5만 원이면 아휴 그때 그 친구가 나는 하느님 같더라. 구세주. 아이고 그때 그 친구가 내 눈엔 하나님 같더라. 구세주. 그랬는데 그 친구가 가면서 정한이 만난 거 사주에서 그러면서 5만 원을 몰래 주고 가는 거야. 5만 원을 몰래 주고 가는 거야. 그랬는데 그 친구가 가면서 정한이 만난 거 사주에서 그러면서 5만 원을 몰래 주고 가는 거야. 그때 5만 원이면 그때 5만 원이면 그때 그 친구가 내 눈엔 하나님 같더라. 구세주. 그때 그 친구가 내 눈엔 하나님 같더라. 구세주. 그런 친구나 찾아. 엄한 친구 찾아서 상처받지 말고. 그런 친구나 찾아. 엄한 친구 찾아서 상처받지 말고. 그런 친구나 찾아. 엄한 친구 찾아서 상처받지 말고. 그런 친구나 찾아. 엄한 친구들 찾아서 상처받지 말고. 그런 친구나 찾아. 엄한 친구 찾아서 상처받지 말고. 그런 친구나 찾아. 엄한 친구 찾아서 상처받지 말고. 그런 친구 찾아. 엄한 친구 찾아서 상처받지 말고. 그런 친구나 찾아. 엄한 친구 찾아서 상처받지 말고.
어? 어? 그런 친구나 찾아. 엄한 친구 찾아서 상처받지 말고. 어? 어? 그런 친구나 찾으세요. 엄한 친구 찾아서 상처받지 마시고. 그런 친구나 찾아. 엄한 친구 찾아서 상처받지 말고. 어? 전화해보라고. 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 전화해보시라고. 전화해보라고. 전화해보라고. 뭐? 뭐?